안녕하세요. 피리의 꿈 낭독해 보겠습니다. 자, 이걸 받아라. 아버지는 이렇게 말하면서 상아로 만든 작은 피리를 내게 건넸다. 먼 타향에서 너의 연주로 사람들을 기쁘게 할 때면 부디 이 늙은 아비를 잊지 말아다오. 이제는 너도 세상을 직접 보고 뭔가를 배워야 할 때가 온 것 같다. 네가 다른 일은 하지 않고 언제나 노래 부르는 것만 좋아했기에 이 피리를 만들게 했단다. 언제나 아름답고 사랑스러운 곡만 연주하도록 해라. 그렇지 않으면 신이 내게 주신 재능이 아깝게 될 것이다. 나의 사랑하는 아버지는 음악에 대해 아는 것이 별로 없었다. 그저 학자일 뿐이었다. 아버지는 내가 좋은 피리만을 불어야 하고 그러면 모든 것이 잘 되리라고 생각했다. 나는 아버지의 그런 믿음을 저버리고 싶지 않았다. 그저 감사하며 피리를 주머니에 찔러 넣은 후 작별을 보냈다. 우리 마을의 골짜기에 대해 내가 아는 것이라면 커다란 물방앗간이 전부였다. 그러니까 세계는 그 뒤에서 시작되었다. 그 사실이 내게는 유쾌했다. 날다가 지친 꿀벌 한 마리가 내 옷소매에 앉았다. 나는 이후 처음 휴식하게 될 때 고향에 안부를 전할 심부름꾼을 삼을 양으로 그 녀석을 데리고 갔다. 숲과 초원이 내 길에 동행해 주었고 시내도 나와 함께 힘차게 흘렀다. 세상은 고향과 별 다를 게 없어 보였다. 나무와 꽃, 곡식의 이삭과 개암나무 숲이 내게 말을 걸어오면 그들의 노래를 함께 불렀고 그들도 고향에서처럼 나를 이해해 주었다. 그 노랫소리에 나의 꿀벌도 잠에서 깨어났다. 천천히 내 어깨 위까지 기더니 공중으로 날아올랐다. 은은하고 달콤한 붕붕 소리를 내며 내 주위를 두 바퀴 돌다 곧장 고향 쪽으로 날아가 버렸다. 그때 숲에서 한 소녀가 걸어 나왔다. 팔에 바구니를 끼고 금발 위로 책 넓은 밀짚 모자를 쓰고 있었다. 안녕하세요. 안녕하세요. 나는 그녀에게 말을 걸었다. 아가씨는 어디로 가세요? 벌초하는 사람들에게 음식을 가져가야 해요. 그녀는 말하면서 내게 가까이 왔다. 그런데 당신은 어디로 가는 길이죠? 세상으로요. 아버지가 그러라고 하셨어요. 우리 아버지는 사람들에게 피리를 불어주라고 하셨지만 아직 잘 불지는 못해요. 더 배워야죠. 그래요? 그럼 뭘 잘하세요? 뭔가는 잘 할 줄 알아야 하는데. 특별히 잘하는 건 없어요. 노래는 부를 줄 알죠. 무슨 노래요? 아침과 저녁에 대한 노래, 모든 나무와 짐승과 꽃에 대한 노래죠. 예를 들어 지금은 숲에서 나와 벌초하는 사람들에게 음식을 가져다주는 소녀에 대해서 노래할 수 있답니다. 그래요? 그럼 한번 해보세요. 좋아요. 그런데 이름이 뭐죠? 브리기테라고 해요. 그래서 나는 밀짚 모자를 쓴 예쁜 브리기테에 대한 노래를 불렀다. 그리고 그녀가 바구니에 가지고 있는 것, 꽃들이 그녀를 배웅하는 모습과 푸른 서양매꽃이 정원 울타리에서 그녀에게 손 내미는 모습, 그런 것들에 대해 노래했다. 그녀는 진지하게 귀를 기울여 듣다가 좋은 노래라고 말했다. 내가 배가 고프다고 하니까 바구니 뚜껑을 열어 빵 한 조각을 꺼내주었다. 내가 빵을 씹으면서 열심히 걸어가자 그녀가 말했다. 뛰면서 음식 먹는 거 아니에요. 먹고 가세요. 그래서 우리는 풀밭에 앉았다. 나는 빵을 먹었고 그녀는 햇빛에 그을린 갈색 손을 무릎에 얹고 나를 바라보았다. 다른 노래를 하나 더 불러주시겠어요? 내가 다 먹었을 때 그녀가 말했다. 기꺼이 그렇게 하죠. 뭘 부를까요? 애인이 달아나 버려 슬퍼하고 있는 소녀 노래요. 안 돼요. 그럴 순 없어요. 나는 그게 어떤 건지 몰라요. 그리고 그렇게 슬퍼해서는 안 되죠. 아버지가 말씀하신 대로 점잖고 사랑스러운 노래만 불러야 해요. 뻐꾸기나 나비에 대한 노래를 불러드리죠. 그렇다면 당신은 사랑에 대해서는 아무것도 모르시나요? 그녀가 물었다. 사랑이요? 오, 물론 세상에서 가장 아름다운 것이죠. 나는 곧 빨간 양귀비꽃을 사랑하는 태양이 양귀비와 함께 놀며 기쁨에 차 있는 모습을 노래했다. 그리고 수컷 피리새를 기다리다가 막상 순놈이 오자 놀라 달아나 버리는 암컷 피리새에 대해서도 노래했다. 계속해서 갈색 눈을 가진 소녀, 그곳으로 와서 노래를 불러주고 답례로 빵을 선물로 받은 청년에 대해서도 노래를 불렀다. 그러나 이제 그는 더 이상 빵을 원하지 않았고 아가씨의 입맞춤을 원하며 그녀의 갈색 눈동자를 들여다보고 싶어 한다. 그녀가 미소를 띠고 입술로 그 입을 봉해버릴 때까지 쉬지 않고 노래한다. 그런 내용의 노래였다. 그러자 브리기테는 몸을 굽혀 그녀의 입술로 내 입을 막아버렸다. 나는 눈을 감았다, 떴다 감았다 하면서 금빛 나는 갈색 별들을 들여다보았다. 그 속에는 나와 하얀 들꽃 몇 송이가 비치고 있었다. 세상은 정말 아름다워요. 나는 말했다. 아버지 말씀이 옳았어요.
이제 음식 나르는 일을 도와드릴게요. 당신 가족이 있는 곳으로 갑시다. 나는 그녀의 바구니를 받아들고 함께 걸어갔다. 그녀와 나의 발걸음 소리가 함께 울렸다. 그녀와 나의 기쁨이 하나로 어우러졌다. 숲은 산 쪽에서 아름답고 시원하게 속삭이고 있었다. 나는 이렇게 즐겁게 걸어본 적이 없었다. 생기가 넘치고 가슴이 벅차 더 이상 노래 부를 수 없을 때까지 노래를 불렀다. 골짜기와 산에서, 풀잎과 나뭇잎에서, 개울과 숲속에서 참으로 많은 것이 살랑살랑 소리를 내며 이야기했다. 그때 나는 이렇게 생각할 수밖에 없었다. 이 세계의 수많은 노래를, 그러니까 풀과 꽃과 인간과 구름, 화렵수와 침엽수, 모든 동물, 먼 바다와 산, 별과 달에 대한 모든 노래를 동시에 이해하고 노래를 부를 수 있다면 나는 신이 되고 새로운 노래 하나하나는 별이 되어 하늘에서 빛날 것이라고. 조용히 그런 생각에 잠겨 있자니 기이한 기분이 들었다. 아직 그런 생각을 해본 적이 없기 때문이었다. 그러자 브리기테가 걸음을 멈추고 내가 들고 있던 바구니를 잡았다. 이제 나는 저쪽으로 올라가야 해요. 저 위쪽에 가족이 있어요. 그런데 당신은 어디로 가죠? 함께 가시겠어요? 아니요, 같이 갈 수 없어요. 나는 세상으로 가야 해요. 빵 고마웠어요, 브리기테. 입맞춤도요. 당신을 기억할게요. 그녀는 음식이 든 바구니를 들었다. 갈색 그늘 속에 있는 그녀의 눈이 바구니 너머로 다시 한번 나를 향했다. 그녀의 입술이 내 입술에 닿았다. 그녀의 입맞춤은 너무나 달콤하고 사랑스러웠다. 너무 행복한 나머지 거의 슬픈 느낌이 들려고 했다. 그래서 재빨리 작별을 고하고 서둘러 길을 떠났다. 소녀는 천천히 산을 올라갔다. 숲 근처에 늘어진 너도 밤나무 아래 멈추어 서서는 아래쪽에 나를 바라보았다. 나는 손짓을 하면서 머리 위로 모자를 흔들어 보였다. 그녀는 다시 한번 고개를 끄덕이고 그림처럼 조용히 너도 밤나무 그늘 속으로 사라졌다. 나는 조용히 나의 길을 걸어갔다. 길이 모퉁이에서 구부러질 때까지 생각에 잠겼다. 거기에 물방앗간이 서 있었다. 그 근처 강 위에는 배가 한 척 떠 있었다. 배 안에는 한 남자가 앉아 있었는데 보아하니 나를 기다리는 것 같았다. 나는 모자를 벗어 인사를 하고는 그의 배에 올랐다. 배는 곧 움직이기 시작하더니 강물을 따라 내리달렸다. 나는 배 한가운데에 앉았다. 남자는 뒤쪽에 앉아 키를 잡고 있었다. 내가 어디로 가느냐고 묻자 그는 시선을 들어 베일에 가려진 듯한 회색빛 눈으로 나를 바라보았다. 자네가 가고 싶은 대로. 그는 나직한 음성으로 말했다. 강을 따라 바다로 내려가거나 큰 도시로 가거나 자네 좋을 대로. 모든 게 다 내 것이니까. 모든 게 당신 것이라고요? 그렇다면 당신은 왕인가요? 그럴지도 모르지. 그는 말했다. 자네는 시인 같아 보이는군. 그렇다면 내게 여행길 노래나 한 곡 불러주게. 나는 생각을 가다듬었다. 그 근엄한 늙은 남자 앞에서 괜히 불안해졌다. 우리를 태운 배는 강물 위를 빠르게 소리 없이 헤엄쳐 내려갔다. 나는 강물에 대해 노래했다. 배를 띄우며 햇빛을 반사하고 강기슭 바위 곁에서 소리 높여 흐르다가 기쁘게 자신의 방랑을 마치는 강물에 대해. 남자의 얼굴엔 움직임이 없었다. 내가 노래를 마치자 마치 꿈꾸는 사람처럼 조용히 고개를 끄덕였다. 그리고 놀랍게도 그가 노래를 부르기 시작했다. 그 역시 강물과 골짜기 사이를 흐르는 강물의 여행에 대해 노래했다. 그의 노래는 나의 노래보다 더 아름답고 힘이 있었다. 그러나 전혀 다른 가락을 띄었다. 그가 노래한 강물은 좌충우돌하는 파괴자가 되어 산으로부터 흘러내려왔다. 어둡고도 거칠게. 그것은 물레방아에 걸려 삐걱거리며 돌았다. 다리에 이르러서는 극도로 긴장했고 자신이 날라야 하는 모든 배를 미워했다. 파도와 긴 초록색 물풀 속에서 미소를 지으며 익사자들의 하얀 몸을 흔들었다. 이 모든 것이 내 마음에 들지는 않았다. 그러나 음조가 너무나 아름답고 신비에 가득 차 있었다. 나는 완전히 정신이 혼란에 빠진 채 가슴이 답답해져 침묵했다. 이 기품 있고 현명한 늙은 가수가 나지막한 목소리로 노래한 것이 맞다면 나의 노래는 전부 어리석은 것이며 단순한 어린아이 장난에 불과했다. 그렇다면 세상은 근본적으로 신의 마음처럼 선하고 밝은 것이 아니라 어둡고 괴롭고 사악하고 음울한 것이었다. 숲이 살랑거리는 것도 즐거워서가 아니라 고통 때문이었다. 우리는 계속해서 나아갔다. 그림자가 더욱 길어졌다. 내가 노래를 시작할 때마다 음조의 빛이 약해지고 목소리는 낮아졌다. 그때마다 낯선 가수는 내게 노래로 응답했다. 세상을 더욱 이해할 수 없게 하고 고통스럽게 하며 나를 더욱 방황하게 하고 슬프게 하는 노래로. 내 영혼은 비탄에 잠겼다. 시골에, 꽃들 곁에, 혹은 아름다운 브리기테 곁에 머무르지 못한 것이 후회되었다. 짙어가는 어두움 속에서 마음을 달래보려고 다시 큰 소리로 노래를 불렀다. 붉게 타는 저녁 노을사리로
브리기테와 그녀의 입맞춤에 대한 노래를. 땅거미가 지기 시작했다. 내가 입을 다물자 키를 잡고 있던 남자가 노래했다. 그 역시 사랑의 기쁨, 갈색과 푸른 눈동자, 붉고 촉촉한 입술에 대해 노래했다. 어두운 강물 위로 비통하게 부르는 그의 노래는 아름답고 감동적이었다. 그의 노래 속에서는 사랑까지도 우울하고 불안해졌다. 인간으로 하여금 고뇌와 그리움 속에서 갈피를 잃고 상처를 입은 채 방황하게 하고 그리하여 서로 괴롭히고 죽이는 치명적인 비밀로 변해버렸다. 귀를 기울이고 있노라니 내가 벌써 몇 년 동안이나 떠돌아다니며 곤경과 불행만을 겪어온 것처럼 피곤하고 슬퍼졌다. 그 낯선 남자로부터는 줄곧 슬픔과 불안의 강물이 조용하고 서늘하게 흘러나와 내 마음속으로 스며드는 것 같았다. 그러면 최고로 아름다운 것이 삶이 아니라 죽음이군요. 마침내 나는 비통하게 외쳤다. 그렇다면 슬픈 왕이여, 제발 내게 죽음의 노래를 불러주세요. 키를 잡고 있던 남자는 이제 죽음에 대해 노래하기 시작했다. 그는 이전보다 더 아름답게 노래했다. 그러나 죽음 역시 최고로 아름다운 것은 아니었다. 거기에도 위안은 없었다. 죽음은 삶이었고 삶은 죽음이었다. 둘은 영원하고 격렬한 사랑의 투쟁 속에 서로 얽혀 있었다. 그리고 이 사랑의 투쟁이 궁극적인 것이며 세계의 의미였다. 거기에서 모든 불행까지도 찬미할 수 있는 헛된 환상이 나왔고 모든 기쁨과 아름다움을 흐리게 하며 어둠으로 에워싸는 그림자가 나왔다. 그러나 그 어둠 속에서 기쁨은 더욱 은밀하고 아름답게 불타올랐다. 그러한 밤 속에서 사랑은 더욱 깊이 달아올랐다. 귀를 기울이면서 나는 완전히 침묵에 빠졌다. 나의 내부에서 작용하는 것은 낯선 남자의 의지뿐이었다. 그의 시선이 내게 머물렀다. 일종의 서글픈 호의를 담은 조용한 시선이었다. 그의 회색빛 눈동자 속에는 세계의 고뇌와 아름다움이 가득했다. 그는 내게 미소를 보냈다. 나는 마음을 다잡고 힘들게 간청했다. 아, 이제 돌아가요. 이런 어둠 속에서는 불안해요. 브리기테를 볼 수 있는 곳이나 고향의 아버지 곁으로 돌아가고 싶어요. 남자는 일어서서 어둠 속을 가리켰다. 등불이 수척하면서도 단호한 그의 얼굴을 밝게 비쳤다. 돌아가는 길은 없다네. 그는 엄숙하면서도 친절하게 말했다. 세상의 근본을 탐구하려면 언제나 앞으로 나아가야 하는 거야. 그 갈색 눈동자의 소녀에게서 자네는 이미 가장 좋은 것, 가장 아름다운 것을 가져버렸어. 멀리 떨어질수록 그 소녀는 더욱 귀하고 아름다워질 걸세. 어디로든 자네가 가고 싶은 대로 배를 몰고 가보게. 내 조종석을 자네에게 양보하겠네. 나는 몹시 슬펐지만 그가 옳음을 알았다. 나는 깊은 향수에 잠겨 브리기테와 고향 그리고 얼마 전까지만 해도 가까이 있어서 밝게 빛나고 내 것이었으나 이제는 잃어버린 모든 것들을 생각했다. 하지만 이제 나는 낯선 사람의 자리에 앉아 키를 잡으려 했다. 그래야 했다. 나는 말없이 일어나 조종석으로 갔고 그는 말없이 내게 다가왔다. 우리가 나란히 서 있자 그는 내 얼굴을 뚫어지게 바라보고는 내게 등불을 건네주었다. 그러나 키 앞에 앉아 옆에 등불을 세워놓고 보니 배에는 나 혼자뿐이었다. 그 사실을 깨닫고 나는 깊은 전율에 몸을 떨었다. 남자는 사라져버렸다. 그러나 나는 놀라지 않았다. 이미 예감했기 때문이었다. 아름다운 방랑의 날과 브리기테와 아버지와 고향이 한낱 꿈에 지나지 않는 것처럼 보였다. 나는 늙고 슬픔에 잠긴 채 줄곧 이 밤의 강물을 저어온 것처럼 생각되었다. 나는 그 남자를 부를 필요가 없음을 깨달았다. 진리의 깨달음이 서리가 내리듯 나의 가슴 속에 밀려들었다. 나는 이미 예감하고 있었던 사실을 확인하기 위해 물 위로 몸을 내밀고 등불을 들어올렸다. 그러자 어두운 수면에서 잿빛 눈을 가진 날카롭고도 진지한 얼굴이 나를 마주보고 있었다. 그것은 늙고 모든 것을 잘 아는 얼굴, 즉 바로 나 자신이었다. 거기에는 되돌아갈 길이 없었다. 나는 어두운 수면 위로 밤을 뚫고 계속 나아갔다.